오디 A6 차량이 입고가 됐고요. 처음에 소비자는 이제 발전기 계통에서 문제가 있는 줄 알고 차량이 입고됐는데 본넷을 열어보니까요, 벨트가 이렇게 보니까 벨트를 교체한 지가 사실 얼마 안 되지 않았나. 그리고 희한한 점이 발견이 됩니다. 여기에 보시면 이 베어링, 얘랑 이 밑에 베어링들이랑 수평이 안 맞아요. 지금 잘못 껴져 있는 상황이고요. 얘가 거꾸로 껴져 있습니다. 이 친구를 빼면 이렇게 껴져 있어요. 원래는 어떻게 껴져 있어야 되냐면 이렇게 껴져야 됩니다. 이거를 왜 이렇게 꼈는지 모르겠어요. 그러다 보니까 벨트가 저 라인에서 수평이 안 맞겠죠. 그러니까 즉 이 워터펌프 베어링이 더 튀어나오니까 벨트는 안쪽에서 바깥으로 해서 이렇게 걸어져 온 건데, 이걸 조립 자체의 불량이다 라고 밖에 볼 수가 없습니다.